안녕하세요. 행복주부TV입니다. 이번 영상은 정말 초간단으로 아주 맛있게 바베큐를 해먹을 수 있는 꿀팁을 준비해 보았습니다. 지나치지 마시고 꼭 시청해주세요. 저희가 캠핑도 오래 다니고 오도이촌도 몇 년 해보니 장작구이는 정말 지겹게 해먹어 봤거든요. 보통 캠핑하면 장작을 떠올리고 망에 들어있는 장작을 사서 수치될 때까지 기다렸다가 고기를 구워 먹는데 시간도 오래 걸리고 다 먹고 치울 때도 많이 번거롭고 힘드시잖아요. 1년 전부터 우연치 않게 야자수치로 고기를 구워 먹고 있는데요. 이건 완전히 그렇게 맛있게 먹던 장작구이보다 훨씬 맛있는 거예요. 이 사진은 지난주 구워 먹은 사진입니다. 집 근처 식당에서 연탄불로 고기를 구워주는 곳에 가서 고기를 먹은 적이 있는데 너무 맛있어서 비슷한 걸 산 후 연탄을 구해 보려고 했는데요. 일반 사람은 생각보다 연탄을 구하기가 정말 힘들더라고요. 이후 이 녀석은 한 번도 못 쓴 채 방치되고 있습니다. 그래서 전에 갔던 식당 사장님께 여쭤봤더니 글쎄 연탄이 아니래요. 연탄 모양 야자수치라고 하시더라고요. 그래서 장비를 다시 구입했고 거기에 맞는 야자수치를 구매했습니다. 다행히 연탄 모양 야자수치는 인터넷에서 박스로 쉽게 구입이 가능했습니다. 이 장비의 장점은 초간단으로 토치질 맺히면 바로 붙기 때문에 초보분들도 절대 실패가 없답니다. 이렇게 살짝 불만 붙으면 작업이 끝난 거랍니다. 연기가 전체적으로 처음에는 많이 나는데 연기가 사그라들면 이제 고기를 구워 드실 수 있습니다. 불을 붙인 후 오래 기다릴 필요도 없이 고기를 바로 구워 먹을 수 있다는 것과 불이 상당히 오래 가기 때문에 오랜 시간 술자리를 하시는 분들께 정말 최고입니다. 단 절대 밀폐된 공간에서 드시면 큰일 난다는 거 꼭 조심하시고요. 춥다고 실내나 텐트 안에 가지고 들어가시면 절대 안 되는 거 아시죠? 갈아서 쓰는 통후추인데요. 허브솔트보다 맛이 좋아서 우걸추로 뿌려줍니다. 이 작은 화로는 인터넷에 유테크 원형 그릴을 검색하시면 나오는데요. 2만원대 초반으로 사실 수 있습니다. 화로불 야자수층 40개 3만원 초반으로 사실 수 있어요. 절대 협찬 아니고 내돈 내산 후기이니 오해 마셔요. 불이 조금 세다 싶으면 살짝 들어주시면 됩니다. 남은 한 팩도 이어서 구워 주었습니다. 화로대는 비슷한 거 있으시면 그걸로 하셔도 상관은 없을 것 같아요. 작은 번개탄 같은 거 하나 쓰기 때문에 버릴 때도 엄청 가벼워요. 재도 안 날리고요. 캠핑 좋아하시는 엄마, 아빠들 꼭 한번 써보세요. 아이들이 엄지척 날려줄 거예요. 원형 석쇠가 들어있지만 저는 설거지가 너무 귀찮아서 일회용 석쇠를 사용하고 있어요. 취향에 맞게 골라 쓰시면 되실 것 같습니다. 다시 본론으로 돌아와서 고기 맛으로 알려드리자면 보통 장작으로 구운 고기는 육즙이 조금 빠지기 때문에 목살 같은 경우 살짝 퍽퍽해지는데 이건 겉바속촉 목살 육즙이 아주 끝내줘요.
우리 구독자 여러분도 돼지고기가 소고기가 되는 마법을 꼭 느껴보셨으면 좋겠어요. 사실 저는 이런 음식 영상은 잘 안 찍는데 지난주에 고기 먹고 너무 감동을 해서 영상을 꼭 찍고 싶어서 이번 주 같은 메뉴를 또 준비했습니다. 가족들이 다른 거 먹고 싶어 했지만 제가 꼭 찍어야 한다고 해서 이번 주도 먹었답니다. 연장 먹어도 역시 너무 맛있어요. 이렇게 먹어보시면 장작 쳐다도 안 보실 거예요. 엄마, 아빠들 소소한 행복 이렇게 찾아보세요. 강추. 항상 행복하고 행복을 드리고 싶은 행복주부TV였습니다. 끝까지 시청해주셔서 감사드리고 구독, 좋아요, 알람 설정 꼭 부탁드려요.